際新聞來關心，美國總統川普派特使，這馬已經佇加薩走廊針對人質的問題，直接和哈馬斯欲談判。這嘛拍破美國自1997年以來無欲和列做恐怖組織的哈馬斯直接接觸的慣例。另外，阿拉伯國家拍算欲提出530億美金，欲來協助巴勒斯坦的重建，欲來反制川普欲共當地人遷走的計劃。美國白宮佇初五證實，總統川普的特使伯勒已經佮哈馬斯就加沙走廊的美國人質，抑閣為著欲結束戰爭而達成國家廣泛協議的可能性，正佇咧直接對話佮討論。這个消息是美國新聞網站阿克薩斯根據來自兩位直接了解討論情形的消息人士首先報導，美國自1997年共哈馬斯列做恐怖組織了，就毋捌直接接觸，這馬川普政府開一個先例。 If the U.S. has a longstanding policy that we do not negotiate with terrorists, then why is the U.S. now negotiating directly and for the first time ever with Hamas? The special envoy who's engaged in those negotiations does have the authority to talk to anyone. Israel was consulted on this matter. The president has proven is what he believes is good faith effort to do what's right for the American people. 阿拉伯國家領導人隨時佇咧埃及通過一項埃及提出來加沙走廊戰後計劃，按算佇2030年進前重建加沙，予200萬巴勒斯坦人留落來，來反制美國總統川普進前所講的欲共巴勒斯坦人遷出加沙的想法。 إننا في المملكة نرفض بشكل قاطع المساس بحقوق الشعب الفلسطيني المشروعة سواء من خلال سياسات الاستيطان أو ضم الأراضي الفلسطينية أو السعي إلى تهجير الفلسطينيين من أراضيهم。這項峰會佇咧埃及開羅舉行，阿拉伯國家領導人佇咧會議中批准一項530億美金的重建計劃，對此哈馬斯表示歡迎，以色列是拒絕，因為美國是無啥欲回應。公視新聞吳文玲編譯。